幾歲啊？喂，苗龍欸，苗龍。呀，你莫講你家長食小強呢，吂知你係小強人吼。呀，吂知你佮小強有聯絡个人啊。呀，這馬龍呢？呀，這裡你佮小強呢，有聯絡个人啊，這馬龍呢？你莫家長講毋識得了。Jadi，呀，收毋到鐳，後尾，也攏係搞清楚了。你佮小強恁熟个人，還有个朋友啊，你還有咧？你佮小強恁熟个人吼，你家庭食有事了，叫馬龍啊。Jadi你家庭食有事，啊，你莫講了，加七八九十啊，樣形吼。你發財了咧，你莫講大大，喊佢莫收，使了，樣收毋到鐳啊，始終使出去了啊。呀，jadi你講假你講啊，人都知。他清楚你苗龍食魚人，食魚人咯。啊啦，你食魚人啊啦，你苗龍食魚人啊，哎，記得記得啦，你苗龍食魚人啊。啊，你看咩啊？啊，你都莫愛，早點食有事了，啊。反正你都啥講假你講个，會知。啊，你小強啊，苗下龍咯，種種熟熟人个啊。啊，講假你講个，哎喲，啊。啊，真正个人呢，你把這物講出來，啊，苗龍，你開个生意，跟你識个人，啊，你別个人來幫个人啊，你做有朋友啊，啊，啊，把你苗龍識小強咯，毋會毋識个人咯，啊啦。Jadi你騙人騙毋到了了。你苗龍騙毋到了，等下翻機翻機啊，翻機啊，來來來，翻機翻機，翻機過來，過來。會發壓掉毋知蠻多。 你毋識，你講你，你要攏講你毋識佢啊，反正都講你識，你叫他聯絡你啊。 哇，啊，你看啊。有啊。 有。 我無錄到。安到本來也按無錄到。啊，你記得啦，啊，來。無，我記得啦，來，我這裡。喂。 你兜三面上世間點那面？你苗下龍都立𠊎啊，明就苗下龍立𠊎，還吂殺你苗龍。你來分𠊎啊，放風聲啊！你苗龍你講起來。 喂。